ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މޯލްޑިވްސް ކަސްޓަމްގެ ހުރިހާ އިސްވެރިން، ހައްޖު ކޯޕަރޭޝަންގެ ސީނިއާ ބޭފުޅުން، އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިދަންނަވާ ފަދައިން މިއަދު މި ސޮއިކުރެވުނު އެމްއޯޔޫއަކީ މޯލްޑިވްސް ހައްޖު ކޯޕަރޭޝަނާ ކަސްޓަމާ ދެމެދު ކުރެވުނު އެމްއޯޔޫއަކީ، ކަސްޓަމްގެ މުވައްޒަފުންނަށް ހައްޖުގެ އަޅުކަން އަދާކުރުމަށްޓަކާ ފަސޭހައިން ފައިސާ ދެއްކޭނެ އިންތިޒާމް ހަމަޖެއްސުމުގެ ގޮތުން ކުރެވުނު އެމްއޯޔޫ. މި އެމްއޯޔޫގެ ދަށުން މުވައްޒަފުންނަށް ފުރުސަތު އެބަ ލިބިގެންދޭ، ހައްޖަށް ނުވަތަ ޢުމްރާއަށް ދިޔުމަށްޓަކާ އެބޭފުޅުންގެ މުސާރައިން މުވައްޒަފަކު އަމިއްލައަށް މި ކަނޑައަޅަނީ ކިހާވަރެއްތޯ ދައްކާނެ. އެއަށްފަހު ހައްޖު ކޯޕަރޭޝަނާ ކަސްޓަމް މެދުވެރިވެގެން އެބޭފުޅުންގެ މުސާރަ އުނިކުރުމަށްފަހު ހައްޖު ކޯޕަރޭޝަނަށް ކޮންމެ މަހަކުވެސް ޖަމާވަމުން ދާނެ. އަދި މި ފައިސާ ޖަމާވަމުން ގޮސް ޖުމްލަ 75% ހަމަވީމަ، އެބޭފުޅަކަށް ހައްޖު ކޯޕަރޭޝަން ފަރާތުން އަންގާނެ ކޮން އަހަރަކުތޯ ހައްޖަށް ދިޔުމުގެ ފުރުސަތު. އެހެންވީމަ، މި ސްކީމަކީ ހަގީގަތުގަ ބުނަންޏާ ކޮންމެ މުވައްޒަފަކުވެސް ވަރަށް ފަސޭހައިން ފައިސާ ހަމަކުރެވޭނެ ސްކީމެއް. އޭގެ އިތުރުން މި ސްކީމްގެ އެންމެ ބޮޑު އެއް ފައިދާއަކީ، އަޅުމެން މި ސްކީމަށް މި ލިބޭ ފައިސާ އެބަ ޝަރީއާ ހުއްދަކުރާ އިންވެސްޓްމަންޓްތަކުގަ އިންވެސްޓްކޮށް، އެއިން ލިބޭ ނަފާ އަޅުމެން އެބަ ހުރިހާ މި ފައިސާ ޖަމާކުރާ ފަރާތްތަކުގެ މެދުގައި އެބަ ބެހިގެންދޭ. އެހެންވީމަ ތިބޭފުޅުން މުސާރައިން އުނިވާ އެއްޗެއްގެ އިތުރުން އެއިން ލިބޭ ނަފާއިން ވެސް ކޮންމެސް އެއްޗެއް އެބަ ލިބިގެންދޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ 5 އަހަރަށް ނުވަތަ 10 އަހަރަށް ޓާގެޓް ކުރައްވައިގެން ފައިސާ ދައްކާ ބޭފުޅަކަށް އެއަށްވުރެ އަވަހަށް ދިޔުމުގެ ފުރުސަތު ވެސް ލިބިގެންދޭ. އޭގެ އިތުރުން ހަމަ މުވައްޒަފަކަށް އެބަ ފުރުސަތު ލިބިގެންދޭ، އެ މުވައްޒަފެއްގެ މައިންބަފައިން ނުވަތަ އަނބިދަރިން މި ސްކީމްގެ ތެރެއިން ފައިސާ ދައްކަން ވެސް. އަޅުގަނޑަށް އެނގޭ ވަރަށް ގިނަ ބޭފުޅުންތައް މިހާރު ވާނީ ހައްޖުގެ އަޅުކަން އަދާކޮށްފަވެސް. އެހެންނަމަވެސް، މިސާލަކަށް ތީގެ ތެރެއިން ތިއްބަވާނެ ބައެއް ބޭފުޅުން ކުރިއަށް އޮތް އަހަރުތަކުގަ ޢުމްރާއަށް ދާން ބޭނުންވާ ގޮތަށް. އެހެން މި ސްކީމް ތެރޭ ހަމަ ޢުމްރާއަށް ދިޔުމަށްޓަކާވެސް ފައިސާ ދެއްކޭ ގޮތަށް. ދެން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ މި ސްކީމްގަ ކަސްޓަމްގެ ފަރާތުން ބައިވެރިކަމަށްޓަކާ ކަސްޓަމްގެ އިސްވެރިންނަށާ އަދި ހާއްސަކޮށް ކޮމިޝަނަރަށް ވަރަށް ބޮޑު ޝުކުރެއް ދަންނަވަން. އެއީ އަޅުގަނޑު އަމިއްލަ ނަމުގަ އަދި ހައްޖު ކޯޕަރޭޝަން ޑިރެކްޓަރުން ބޯޑުގެ ނަމުގަ އަޅުގަނޑު ކަސްޓަމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން އިނގިލަން މި ސްކީމް އަޅުގަނޑުމެން ތައާރަފް ކުރި ފަހުން ފުދޭވަރަކަށް ހަމަ ގިނަ ކުންފުނިތަކުންނާ އަދި ސަރުކާރު އިދާރާތަކުން މިދަނީ މި ސްކީމްގަ ބައިވެރިވަމުން. ދެން ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮވޭ. އެއީ މި ސްކީމްގެ ތެރެއިންނާ އަދި ހައްޖު ކޯޕަރޭޝަންގެ ރަޖިސްޓްރީވާ ހުރިހާ ބޭފުޅުންވެސް މި ފުރުސަތު، ހައްޖަށް ދާ ފުރުސަތު މި ލިބެނީ އެ ފައިސާ ދައްކާ ހަމަކުރާ ތަރުތީބު. މާނަޔަކީ ތިބޭފުޅުން ފައިސާ ދައްކަމުން ދައްކަމުން ގޮސް 75% ހަމަވީމައޭ އެބޭފުޅަކަށް އެ ފުރުސަތު ލިބޭނެ. އެހެންވީމަ، ހައްޖު ކޯޕަރޭޝަނުގެ އިންތިޒާމް ހަމަޖެހިފަ، ހައްޖު ކޯޕަރޭޝަނުގެ އުސޫލު މި އިންނަ ގޮތުން، ތީގެ ތެރެއިން ދެ ބޭފުޅަކު ފައިސާ ދައްކާ ކަމުގަ ވަނީ ނަމަވެސް، އޭގެ ތެރެއިން ފުރަތަމަ ފައިސާ ހަމަކުރާ ފަރާތަށް ފުރަތަމަ ޖާގަ ދީފަ، އެއަށްފަހު ދެން އިންނަ ބޭފުޅުން. އެހެންވީމަ، މި އުސޫލުން ބޭރުން އެއްވެސް ގޮތަކަށް އެއްވެސް ފަރާތަކަށް ހައްޖު ކޯޕަރޭޝަނުން ފުރުސަތު ލިބިގެނެއް ނުދާނެ. ހަމައެކަނި މިއީ މި ހައްޖު ކޯޕަރޭޝަނުން ހައްޖަށް ދިޔުމަށްޓަކާ ޖާގަ ލިބޭ އުސޫލަކީ. އެހެންނަމަވެސް، ޢުމްރާއަށް ދިޔުމަށްޓަކާ ހަމަ އެބޭފުޅަކު އެ ކަނޑައަޅާފަ އޮންނަ އަހަރަކަށް ކަނޑައަޅާފަ އޮންނަ ޢުމްރާ ދަތުރެއްގެ ބައިވެރިވުމުގެ ފުރުސަތު ޢުމްރާގަ ލިބިގެންދާނެ ފައިސާ ހަމަ. ދެން އޭގެ އިތުރުން މިހާރު ކޮންމެސް ވަރަކަށް ވާހަކަ ދެކެވެމުން އެބަދޭ ހައްޖު ކޯޕަރޭޝަނުން އަގު އިއުލާނު ކުރުމަށްފަހު އިތުރަށް ފައިސާ ނަގާ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ސާބިތުކަމާއެކު ދަންނަވާލަން ބޭނުންވޭ ހައްޖު ކޯޕަރޭޝަނުން އަގު ކަނޑައެޅުމަށްފަހު އެއީ ޢުމްރާ ދަތުރެއް ކަމުގަވެސް އަދި ހައްޖު ދަތުރެއް ކަމުގަވެސް އެ އަގަކީ ޖުމްލަ އަގެއް. އަދި އެއީ ހުރިހާ ހިދުމަތްތަކެއް އޭގެ ތެރޭގަ ހިމެނޭ އަގެއް. އެހެންވެ، މި އަގަށް އެއްވެސް ކަހަލަ ބަދަލެއް އައިސްގެން އެއްވެސް ފަރާތަކަށް ހައްޖު ކޯޕަރޭޝަނުން އިންފޯމެއް ނުކުރާނެ. ހައްޖު ކޯޕަރޭޝަން އުފެއްދުނު ފަހުން ދިވެހި ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް އެއީ ފާއިތުވި ތިން އަހަރުވެސް ހައްޖުގެ އަގު އެއްވަރެއްގަ ހިފެހެއްޓިފަ ހުރުން. އެހެންވީމަ މިއީ އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ދެން އަޅުގަނޑު ހަމަ ވާހަކަ ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު މޯލްޑިވްސް ކަސްޓަމްއަށް މި އެމްއޯޔޫގަ ހައްޖު ކޯޕަރޭޝަނާ ގުޅިގެން ކުރިއަށްދާ ނިންމި ކަމަށްޓަކާ ކޮމިޝަނަރަށާ އަދި ކަސްޓަމްގެ އިސްވެރިންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދަކީ ވަރަށް އުފަލެއް، ވަރަށް ބޮޑު އުފަލެއް އަޅުގަނޑަށް ލިބޭ ދުވަހެއް. އޭގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ އިސްލާމްދީނުގެ ރުކުންތަކުގެ ފަސްވަނަ ރުކުން އަޅުގަނޑުމެންގެ މުވައްޒަފުން އަދާކުރުމަށްޓަކާ އެހީތެރިވެދޭ މުއައްސަސާއެއްގެ އިސް މީހަކު ކަމުގެ ގޮތުގައި ކުރެވުނު. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ވެސް ތިބޭފުޅުންގެ ތަޖުރިބާ ވެސް އެވަރެޖް މުސާރައެއްގަ ދިރިއުޅެފަ ކުލި ދައްކާފަ ދަރިންނަށް ހަރަދުކޮށްފަ ހައްޖަށް ދާން އުޅުމަކީ އެވްރެޖްކޮށް މީހަކަށް ވަރަށް އުނދަގޫ ކަމެއް. ކޮންމެސް ސޭވިން އެކައުންޓެއްގަ ބަހައްޓާގެން އެކަން ކުރެވޭތޯ ބެއްޔަސް، ގިނަ ފަހަރަށް އޮންނަނީ ވަރަށް މުހިންމު އެހެން އުޒުރަކާ ހެދި އެ ނަގަންޖެހޭ އެކަން ނުވެވިފަ. އަޅު މިއަދު ހަމަ އެއާއެއްކޮށް ޙައްޖު ކޯޕަރޭޝަނަށް ޔާމީނަށް އަދި އެހެން ބޭފުޅުންނަށް ހަމަ މި ފުރުސަތު އަޅުމެންނަށް ފަހިކޮށްދެއްވީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި އޭގެ އިތުރަށް މީގަ އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އެއް އުފަލަކީ، އަޅުމެން މި މިކޮޅަށް ދައްކާ ފައިސާ އެ ވިދާޅުވިހެން ޝަރީޢާ ކޮންފަރެންސް ކުރައްވާނެ. އެހެންވީމަ ވަރަށް ފުރިހަމަ ޔަޤީންކަމަކާއެކު ޙައްޖަށް މި ދާން އެ ކުރެވޭ ފައިސާއަކީ ޙަލާލު ގޮތުގަ އިންވެސްޓް ކުރެވި އެ ބެލެހެއްޓޭ މި އެއްޗަކަށް ވުމުން ޙައްޖަށް ދާ މީހާގެ ވެސް ހިތްހަމަޖެހި އެ ފުރިހަމަ ގޮތުގަ ޙައްޖު އަދާކުރެވޭނެ ކަމަށް ޔަޤީންކަން ލިބިގެންދޭ. ދެން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ދަންނަވާލަން، މުވައްޒިފުންގެ މިކަހަލަ ކަންތައްތަކަށް އިރާދަކުރެއްވިޔާ އަޅުމެންގެ އިންސްޓިޓިއުޝަނުން، އަޅުމެންގެ ކޮމިޝަނުން، ކަސްޓަމްސުން ވަރަށް އިސްކަމެއް ދޭނެ. މިފަދަ ކޮންމެ ކަމަކަށް އަޅުގަނޑު ހަމަ ފުރިހަމަ އެއްބާރުލުން އަޅުމެންގެ މުވައްޒިފުންނަށްޓަކާ މި ކަސްޓަމްސްގެ ފަރާތުން އަރުވާނަން. މި ޙައްޖު ކޯޕަރޭޝަންގެ މި އޮންނަ އުސޫލަކީ އަނެއްހެން އެ ވިދާޅުވިހެން އަޅުމެންނަށް ވަރަށް ޔަގީންކަން ލިބޭ އުސޫލެއް. އެ އޮންނަ އުސޫލުގެ ބޭރަކުން ކަންކަމެއް ނުކުރޭ. އެހެންވީމަ ކޮންމެ ބޭފުޅަކަސް އެ ޔަގީންކަން އެބަ ލިބިވަޑައިގަންނަވާ. ޔާމީން އެ ވިދާޅުވި ފަދައިން އެ އޮންނަ ތަރުތީބަކުން ފުރަތަމަ 75% ފުރިހަމަ ކުރާ ހަމަ ކޮންމެ ފަރާތަކީ އޮޓޮމެޓިކުން އަޅުމެންނަށް ޙައްޖަށް ދެވޭނެ އަހަރު ޔަގީންވާ ފަރާތެއް. ފަހުން އޭގެ ތެރެއަށް ވަދެ، އޭގެ ތެރެއަށް ވަދެވޭނެ އެއްވެސް ކަހަލަ ނިޒާމެއް މިއަކުން ނޯވޭ. އެހެން އަޅުމެން އެކަމަށްޓަކާ ވެސް އެކަހަލަ ހަރުދަނާ ނިޒާމެއް މިކަމަށް ރޭވުމަށްޓަކާ ވެސް މި ޙައްޖު ކޯޕަރޭޝަނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ބާވަތުގަ މުވައްޒިފުން ވެސް އަދި ޙައްޖު ކޯޕަރޭޝަން ބޭފުޅުން ވެސް މިވަގުތަކީ ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާނެ ވަގުތެއް. އެހެންވީމަ މި މާ އިތުރު ވާހަކައެއް ދެންނެވުމެއް ނެތި، އަދިވެސް އެއްފަހަރު މުވައްޒިފުންނަށް، އަޅުމެން މުވައްޒިފުންނަށްޓަކާ މިކަހަލަ އިރާދަކުރެއްވިޔާ އިތުރު ކަންތައް ވެސް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަމުން ޙައްޖު ކޯޕަރޭޝަނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާހަކަ ނިންމަނީ. އައްސަލާމު ޢަލައިކުމް.